옛날 옛적 한마을에 마음은 비단결같이 곱지만 세상의 잣대로는 인정받지 못하는 외모를 가진 처녀 보기가 살았습니다. 그녀는 몸집이 컸고 얼굴은 둥글럽적했습니다. 그 외모와 함께 집안의 지독한 가난은 그녀의 시집길을 완전히 막아버렸습니다. 그녀의 나이 20살에 이르도록 단 한 명의 중매쟁이도 그녀의 집 문턱을 넘지 않았습니다. 보기는 늙고 병든 홀아버지의 기침 소리를 들으며 매일 밤 죄책감에 시달렸습니다. 아버지, 제가 이렇게 못생기고 복이 없어서 아버지 임종까지 편히 모시지 못하고 있습니다. 이 불효를 어찌 갚아야 할까요? 아버지는 딸의 눈물을 닦아주려 했지만 손에는 힘이 없었습니다. 그는 가쁜 숨을 몰아쉬며 마지막 힘을 다해 입을 열었습니다. 얘야, 그렇게 슬퍼하지 마라. 내 마음처럼 고운 신보복을 입지 못해도 너는 시집을 가야 한다. 내가 너를 위해 약속해 둔 곳이 있단다. 약속이요? 아버지, 무슨 말씀을? 산골에 사는 목도령이라는 총각이 있다. 그 아이는 비록 집이 몹시 가난하고 팔다리가 불편하지만 심성이 올곧고 너를 아껴줄 것이다. 내가 혼인날을 받아 놓았으니 부디 그 아이에게 가거라. 너는 행복할 자격이 있느니라. 아버지는 그 말을 마지막으로 눈을 감았습니다. 보기는 아버지의 마지막 유언이자 약속인 그 혼인 날만을 가슴에 품었습니다. 신랑이 온다는 그 날만을 학수고대했습니다. 하지만 봄이 가고 여름이 오도록 목도령은 오지 않았습니다. 그녀는 낡은 문을 붙잡고 발소리 하나에도 가슴을 졸였습니다. 가마 행렬 대신 까치 한 마리가 울타리 위에 앉아도 혹시 목도령 집에서 온 소식일까 싶어 내다보았지만 번번이 헛된 기대였습니다. 왜 오지 않는 걸까? 나를 받았는데 어쩌면 이리 소식이 없을까? 내가 너무 못나서 이 가난한 집이 싫어서 오지 않는 것일까? 그녀의 기다림은 희망이 아닌 자기 자신에 대한 깊은 절망으로 변해갔습니다. 역시 내 운명은 어쩔 수 없구나. 아버지가 마지막으로 주신 희망마저도 닿을 수 없는 꿈이었구나. 그렇게 기약 없는 기다림 속에 몇 달, 몇 해가 흘러버렸습니다. 보기는 더 이상 아버지의 유언을 땅에 묻어둘 수 없었습니다. 그녀는 그 서러움과 절망을 털고 일어나 자신의 운명을 직접 확인하기로 결심했습니다. 좋다. 목도령, 당신이 오지 않는다면 내가 갑니다. 내 운명이 무엇인지 내 눈으로 똑똑히 봐야겠습니다. 그녀는 닳고 다른 보퉁이의 약간의 양식을 챙겨 바람바람 부는 길 위로 힘찬 발걸음을 내디뎠습니다. 이틀 밤낮을 걸어 도착한 목도령의 집은 흙벽이 무너지고 지붕은 내려앉은 폐허나 다름없는 오두막이었습니다. 그녀는 주저하지 않고 그 집에 들어섰습니다. 저는 목도령님의 약혼자, 복이입니다. 잠시 후 팔은 축 늘어지고 다리는 절뚝거리는 총각 목도령이 나타났습니다. 헌데 그의 눈빛만은 맑고 선량했습니다. 아, 보기야 씨. 이 누추한 곳까지. 내가 너무 무능하고 가난해서 차마 당신을 맞이할 수 없었어. 부디 나를 잊어주시오. 목도령님, 당신의 그 마음을 보러 제가 여기까지 왔습니다. 가난도 불편함도 당신의 탓이 아닙니다. 저는 약속대로 당신의 아내가 되어 당신의 팔다리가 되어 이 집안을 일으킬 것입니다. 보기는 그날부터 억척스러운 아내가 되었습니다. 그녀의 강인한 의지는 어떤 고난도 두려워하지 않았습니다. 그녀는 새벽마다 깨끗한 정화수를 길어 올리고 온 마음을 다해 100일 기도를 올렸습니다. 그녀의 간절한 기도가 끝나는 날이었습니다. 하늘에서 황금빛 섬광이 쏟아지더니 눈부신 빛 속에서 온몸이 찬란하게 빛나는 금닭 한 마리가 사뿐히 그녀의 품에 내려앉았습니다. 그것은 그녀의 헌신과 고결한 마음에 하늘이 내린 축복이었습니다. 보기는 금달글 마을의 가장 큰 부자에게 파라수만 맞이기에 기름진 논밭과 으리으리한 기와집을 통째로 바꾸었습니다. 마침내 그들의 길고 길었던 고난은 끝나는 듯 보였습니다. 드넓은 기와집 대청마루에 앉아 지난날의 고통과 궁핍을 회상하던 보기는 굳은 목소리로 목도령에게 말했습니다.
여보, 우리는 이 재산을 그저 잠시 맡은 것뿐입니다. 이 고통을 누구보다 잘 아는 우리만 배불리 잘 살 수는 없어요. 목도령은 아내의 깊은 뜻에 고개를 끄덕이며 동의했습니다. 당신 뜻대로 하시오. 나는 그저 당신 옆에서 당신을 도울 뿐이요. 그날부터 보기는 마을의 모든 가난한 이웃들을 돌보았습니다. 비바람을 막아줄 집 없는 이에게는 기와집을 내어주고 굶주린 이에게는 곡간 가득 쌓인 쌀을 아낌없이 퍼주었습니다. 그녀의 너그러운 소문은 사방 천리까지 퍼져나갔고 구름처럼 수많은 사람들이 그녀를 찾아 모여들었습니다. 그러나 잴 줄 모르고 베푸는 나눔에는 끝이 있는 법. 몇 년이 채 지나기도 전에 그 큰 재산은 흔적도 없이 사라져버렸고 부부는 다시 빈털터리가 되고 말았습니다. 텅 빈 기와집 대청마루에 앉아 목도령은 깊은 회한에 잠겼습니다. 당신의 마음이 하늘같이 넓고 따뜻했는데 결국 우리의 노력만 헛되게 되었구려. 보기는 목도령의 손을 잡고 결연한 미소를 지었습니다. 괜찮아요. 여보, 몸은 고되도 마음은 홀가분합니다. 우리가 얻은 것은 돈보다 훨씬 귀한 교훈이에요. 이제 다시 일어서서 처음처럼 시작해 봅시다. 보기는 텅 빈 곳간을 바라보며 조용히 미소 지었습니다. 그리고 남편에게 말했습니다. 이제 이곳을 떠납시다, 여보. 하늘이 우리에게 새로운 길을 열어줄 거예요. 다시 처음처럼 두 손으로 삶을 세워갑시다. 그리하여 부부는 남은 짐을 보퉁이에 싸들고 정처 없는 길 위로 다시 발걸음을 옮겼습니다. 때로는 산을 넘고 때로는 들판을 건너며 어디로 향하는지도 모른 채 하루하루 발길이 달아갔습니다. 그렇게 끝없는 길 위를 떠돌다 보니 마음은 단단해졌으나 몸은 점점 지쳐갔습니다. 여보, 이제 그만 쉬어가오. 더 이상 다리가 말을 듣질 않소. 그래요. 어디라도 그늘이 있으면 잠시 앉읍시다. 그때 숲길 끝자락에서 희미한 연기가 피어올랐습니다. 그 연기를 따라가자 낡고 초라한 오두막 하나가 나타났습니다. 지붕엔 이끼가 끼고 벽은 허물어져 있었지만 묘하게 따뜻한 기운이 감돌았습니다. 그들이 조심스레 문을 열자 안에서 백발의 할머니가 조용히 그들을 맞이했습니다. 그녀의 눈빛은 오래전부터 기다려온 이들을 보는 듯 고요했습니다. 길 잃은 사람들 같구먼. 이리 들어와 앉아요. 얼굴이 다 상했네. 물 한 모금 하고 불에 손 좀 녹여요. 저희는 그저 길이 이끄는 대로 오다 보니 발길이 멈춘 곳이 여기였습니다. 누추한데 이렇게 따뜻하게 맞아주시니 몸둘바를 모르겠어요. 이 산은 진심을 품은 자에게 쉼을 주는 곳이에요. 허기졌을 테지요. 이걸 드시고 저기 맑은 샘물을 마시면 피로가 풀릴 겁니다. 할머니는 마치 오래전부터 알고 있었다는 듯 각 캔 듯한 싱싱한 나물 뭉치 두 덩이를 내어주었습니다. 그 향은 산의 흙내와 나무 내음이 뒤섞인 듯 맑고 고요했습니다. 할머니의 말에 따라 나물을 먹고 샘물을 마시자 오랜 방랑으로 굳었던 몸과 마음에 쌓였던 피로가 거짓말처럼 녹아내렸습니다. 이내 부부는 깊고 달콤한 잠에 빠져들었습니다. 그들이 잠에서 깨어났을 때 세상은 이전과는 비교할 수 없이 신비롭게 변해 있었습니다. 숲은 더욱 생기 넘치고 빛은 더욱 찬란하게 느껴졌습니다. 그때 남편이 말했습니다. 여보, 이상하오. 몸이 너무 가볍소. 다리가 어제처럼 쑤시질 않소. 남편이 천천히 상체를 일으켰습니다. 언제나처럼 몸이 말을 듣지 않을 거라 생각했지만 이번엔 달랐습니다. 오른 다리에 분명히 감각이 느껴졌습니다. 여보, 이게 내 다리가 움직입니다. 그는 조심스레 다리를 펴보았습니다. 그토록 오랫동안 굳어있던 다리가 부드럽게 펴졌고 마치 젊은 시절의 몸처럼 탄력이 느껴졌습니다. 놀람과 기쁨이 뒤섞여 그의 입가가 떨렸습니다. 여보, 보세요. 내 다리가 멀쩡해졌소. 보기는 놀라 눈을 크게 떴습니다. 그녀의 시선이 남편의 두 다리를 따라 내려가더니 이내 손으로 그의 무릎을 쓸어내렸습니다. 피부엔 온기가 돌고 근육이 살아 숨쉬듯 움직였습니다. 오, 당신이 정말이군요. 목도령이 기적처럼 두 다리로 일어선 그 순간 방 안을 가득 채운 새벽빛은 더욱 눈부시게 퍼져나갔습니다. 보기는 그 빛 속에서 남편의 얼굴을 바라보다가 문득 그의 시선이 자신을 향하고 있음을 느꼈습니다.
여보, 잠깐 당신 얼굴이 어찌 된 겁니까? 제 얼굴이요? 왜요? 무슨 일이라도. 그녀는 천천히 손끝으로 자신의 뺨을 어루만졌습니다. 늘 거칠고 거무스름했던 피부가 이상할 만큼 부드럽고 따뜻했습니다. 이상하네요. 손끝이 매끄러워요. 마치 제 얼굴이 아닌 것 같아요. 그녀가 고개를 들어 상에 있는 작은 녹그릇 속 물빛을 보았을 때 거기에는 낯설지만 아름다운 얼굴 하나가 비쳤습니다. 피부는 윤기가 흐르고 눈매는 따뜻한 봄날처럼 부드러웠습니다. 이게 정말 나예요? 못난 보기가 이렇게 변하다니. 하늘이 우리에게 또 한 번의 복을 내리셨구나. 두 사람은 서로의 변화에 놀라움을 금치 못했습니다. 기적 같은 변화의 부부는 서로를 얼싸안고 감격의 눈물을 흘렸습니다. 새로운 삶의 희망을 품은 부부는 정든 고향으로 돌아왔습니다. 한때 무너져 내렸던 오두막은 더 이상 슬픔의 상징이 아니었습니다. 두 사람은 손에 물집이 잡히도록 나무를 하고 흙을 일구며 다시 삶의 터전을 세웠습니다. 여보, 흙냄새가 이렇게 반가운 적이 있었나요? 이 손으로 다시 시작할 수 있다니 이게 바로 복이지요. 그래요. 빈손으로 시작해도 이젠 마음이 두렵지 않소. 그렇게 밭을 일구던 어느 날, 목도령의 괭이 끝에 무언가 단단한 것이 탕하고 부딪혔습니다. 여보, 이리 좀 와보시오. 이 흙 밑에 뭐가 박혀 있는 것 같소. 두 사람은 함께 흙을 파냈습니다. 그 속에서 오래된 노빛 호리병 하나가 모습을 드러냈습니다. 표면에는 정교한 문양이 새겨져 있었고 희미하지만 따뜻한 황금빛 기운이 어른거렸습니다. 세상에 이런 건 처음 봐요. 마치 빛이 숨 쉬는 것 같아요. 바로 그때 어디선가 호련히 나타난 지혜로운 스님이 그들의 앞에 섰습니다. 이 병은 하늘의 축복이요. 그대들의 선한 마음과 고난을 이겨낸 인내에 대한 보상이니라. 마음속으로 소원을 간절히 빌고 병을 쏟는다면 원하는 것은 무엇이든 나오는 소원을 들어주는 호리병이니라. 부디 이 보물을 현명하게 쓰도록 하시오. 탐욕의 눈이 멀면 오히려 화가 될 것이요. 베푸는 마음으로 쓴다면 세상의 이로움이 가득할 것이니라. 스님의 말을 들은 보기와 목도령은 자신들에게 닥친 기적에 다시 한번 감사했습니다. 보기 내외는 스님의 당부를 마음속 깊이 새겼습니다. 그날 이후 부부는 호리병을 현명하게 사용했습니다. 부족한 쌀을 채우고 낡은 집을 고치며 필요한 만큼만 얻고 그 이상은 나누었습니다. 이전과는 달리 그들은 이 보물을 지혜롭게 사용했습니다. 끼니를 걱정하는 이웃에게는 물고기를 꺼내주기보다 낚싯대를 만들어 주었고, 농사를 짓지 못하는 이에게는 씨앗과 농기구를 주며 땀 흘리는 법을 알려주었습니다. 이 낫을 꼭 쥐고 흙 냄새를 맡아보렴. 밭은 손으로 가는 게 아니라 마음으로 가꾸는 거란다. 이 땅은 우리 모두의 살림터가 되어야지. 마을 곳곳에 다시 웃음소리가 퍼졌습니다. 부부는 낡은 우물을 고치고 비 오는 날 미끄럽던 길에 돌을 깔았습니다. 여보, 이젠 이 마을이 살아났소. 우리가 살린 게 아니라 하늘이 이웃의 마음을 살리신 거겠지요. 그래요, 여보. 복은 나누면 줄어드는 게 아니라 더 커지는 거예요. 부부는 이전보다 더욱 크고 굳건한 행복을 누렸습니다. 그들의 사랑과 나눔의 지혜는 마을 전체를 풍요롭게 만들었고, 보기 내외는 모두가 잘 사는 세상 속에서 오래오래 행복하게 살았답니다.